司機，我呢一單係咪最後一單？未，還要搵食啊！唱首歌俾你聽好唔好啊？放鬆下心情。唱啊！有首《夢醒》，唔知你有冇聽過？冇聽過喎，唱聽下啦。承載幾多人嘅戲，企埋撞喺呢座城，跌落人群中嘅卑微，要學識自知之明，要分清我必經凌晨嘅孤苦伶仃，似夜空劃過流星，閃爍但無法聆聽。我都諗盡辦法，要點做先算出格？每一次重新出發，分裂我嘅人格，似皮條客，邁着步伐愧對母親白髮，係堅持無需自責，但我堅持只剩300。當理想漸行漸遠，但首歌我仲未寫完，抑或應該唔再留戀，被力的沒有根源，人生沒有分段，但做人要有分寸，唔甘心被清算，就等到水滴石穿，誰注定要平淡一世？何懼出身不夠富貴，螳臂咗我紅泥似盡金，令你着迷。你決題無謂，仲要我墨守成規，玩嘅都係剩低，因為新嘅等我發揮。多少風急教與錯，多少唏噓跌絕墮，如何可找到滿座，在冷雨中走過，終歸要夢醒，睜開眼，迷霧裏一去不返，終歸要算清，不輕嘆，褪去美夢的空間，沒有光的夜晚。呢個點樣？幾好聽喎！你聽過我呢首歌？你唱歌㗎？我